জয় শ্রীরাম, জয় হনুমান, জয় পবনপুত্র। প্রিয় ভক্তগণ, সকলে একসাথে বলুন সিয়াওয়ার রামচন্দ্র কি জয়। প্রিয় ভক্তগণ, আজ আমরা আপনাদের সাথে শেয়ার করব শ্রী শ্রী হনুমানজির এক গুপ্ত এবং অলৌকিক মন্ত্র, যা জীবনের সমস্ত রকম বাধা এবং দুঃখ কষ্ট দূর করবে। শুধুমাত্র এই মন্ত্রটি যে কোনো সময় শোনার কথা বলা হয়েছে। এই মন্ত্র শ্রবণে বড় থেকে বড় সংকট নিমিষের মধ্যেই দূর হয়ে যায়। এমনকি সবচেয়ে শক্তিশালী শত্রুরাও বিনাশ হয়ে যায়। এই মহাশক্তিশালী হনুমান মন্ত্র এতটাই প্রভাবশালী যে যদি আপনি একাগ্র চিত্তে ভক্তি সহকারে শ্রবণ করেন কিংবা জপ করেন, তবে আপনার বৃহত্তম ইচ্ছে এবং মনের বাসনা পূর্ণ হবে। যদি আপনার মনের ইচ্ছা দীর্ঘদিন ধরে পূরণ না হয়, তাহলে আমি বলবো এই হনুমান মন্ত্রটি একবার শ্রবণ করে দেখুন। কথা দিচ্ছি চমৎকার ফল পাবেন। প্রিয় ভক্তগণ, কোনো গুরুত্বপূর্ণ কাজ শুরু হবার আগে বা কোনো যাত্রায় বের হওয়ার পূর্বে প্রভুজির স্মরণ করুন এবং এই মহামন্ত্রটি 108 বার শ্রবণ করুন কিংবা জপ করুন। খুব অল্প সময়ের মধ্যেই আপনি ঐশ্বরিক কৃপায় ভগবান হনুমানজির অনুভূতি পাবেন। আপনার সকল কঠিন কাজ সহজ হয়ে যাবে এবং আপনার যে কোনো যাত্রা শুভ এবং সুরক্ষিত থাকবে। যদি আপনি আমাদের চ্যানেলে নতুন হয়ে থাকেন, তাহলে আমাদের চ্যানেল হনুমান ভক্তকে সাবস্ক্রাইব করে পাশে থাকবেন এবং ভিডিওটি ভালো লেগে থাকলে অবশ্যই একটি লাইক করে দেবেন এবং কমেন্ট বক্সে জয় শ্রীরাম, জয় হনুমান লিখতে একদমই ভুলবেন না। প্রিয় ভক্তগণ, তাহলে আর দেরি না করে আসুন হনুমানজির এই মহা চমৎকার মন্ত্রটি আমরা 108 বার শ্রবণ করে নেই। ওং নমো ভগবতে বাসুদেবায়। ওম আইং হ্রিং হনুমতে শ্রীরামদূতায় নমঃ। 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 ওম আইং
हनुमते श्रीरामदूताय नमः। ॐ ऐं ह्रीं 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 हनुमते श्रीरामदूताय नमः। ॐ ऐं ह्रीं
श्रीरामदूताय नमः। ॐ ऐं ह्रीं हनुमते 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 श्रीरामदूताय नमः। ॐ ऐं ह्रीं
श्रीरामदूताय नमः। ॐ ऐं ह्रीं हनुमते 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 श्रीरामदूताय नमः। ॐ ऐं
श्रीरामदूताय नमः। ॐ ऐं ह्रीं हनुमते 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 श्रीरामदूताय